พ้นจากบาป อันควรฮับเอาตานอันประเสริฐแห่งคนและเตวดาตังหลาย อันว่าผู้ข้าก็นบน้อมไหว้ยังพระพุทธเจ้าต๋นตรัสฮู้ไยยธรรมตังมวล คุณาสาคะรันตัง อันเป๋นคุณปานดั่งน้ำมหาสมุทร อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า มุนิราจะเตสิตัง อันพระพุทธเจ้าหากเตสนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานทายกาจริยัง ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานทายกา นิพพานามกุเทสกัง อันสำแดงของแห่งนิพพาน พุทธปู๋จา อันว่ากิริยาอันได้ปู๋จายังพระพุทธเจ้า มหาเตจา มีเตจาอานุภาวะอันมาก สังฆปู๋จา อันว่าพระสังฆเจ้า อันว่ากิริยาอันได้ปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคาสัมปติเข้าของอันมาก โหติ ก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ละภะมหาเส ขอจุ่งจะได้ ทัสสนัญจะ ยังกิริยาอันหันยังพระพุทธเจ้า เมตไตยะพุทธัสสะ ยังพระพุทธเจ้าต๋นจื้อเมตไตยะ อันจะมาเป๋นพระพุทธเจ้าไปหน้า พุทโธ อันว่าพระพุทธเจ้า เมตไตโย ต๋นจื้อเมตไตยะ อันคนและเตวดาตังหลายหากปู๋จา บ่เกิดมาเตื้อตราบใด ยาวะ ตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มะกะมามหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉานตราบใด โดยกรรมอันได้ปู๋จา คารวะด้วยธูปด้วยเตียน ข้าวตอกดอกไม้อันนี้เต๊อะ จุ่งเป๋นปัจจัยก้ำจูหื้อได้นิพพาน โหตุ จงมีหนอแก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ยัสสานุสะระเณนะปิ อันตะริกเขปิ ปาณิโน ปะติฏฐะมะทิ คัจฉันติ ภูมิยัง วิยะ สัพพะทา สัพพูปัตตะวา ชะรัมหะ ยักขะ โจรา ภิสัมภวา คะนะนานะ จะ มุตตะนัง ปะริตตันตัม พะนามาเห เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อารามเม ตัตระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจโสสุง ภะคะวา เอตะตะโวจะ ปุตตะปุพพัง ภิกขะเว เทวาสุระสังคโม สะมุปปะยุลลาโห อะโหสิ อะถะโข ภิกขะเว สะโก เตวานะมินโท ตา เตเว ตาวติงเส อามันเตสิ สะเจ มาริสา เทวานัง สังคามะคตานัง อุปาชยะ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา มะเมวะ ทัสสมิง สะมะเย ทะชะคัง อุโลกะยะทะ มะมังหิโว ภิกขะเว มะมังหิโว ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โนเจ เม ทะชะคัง อุโลกะยะทะ อัตถะปัจจาปะติสสะ เทวะราชัสสะ ทะชะคัง อุโลกะยะทะ ปัจจาปะติสสะ หิโว เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โนเจ ปัจจาปะติสสะ เทวะราชัสสะ ทะชะคัง อุโลกะยะทะ อัตถะวะรุณัสสะ เทวะราชัสสะ ทะชะคัง อุโลกะยะทะ วะรุณัสสะ หิโว เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โนเจ วะรุณัสสะ เทวะราชัสสะ ทะชะคัง อุโลกะยะทะ อัตถะอิสานัสสะ เทวะราชัสสะ ทะชะคัง อุโลกะยะทะ อิสานัสสะ หิโว เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ ติ ตังโข ปะนะ ภิกขะเว สักกัสสะ วา เทวานะมินทัสสะ ทะชะคัง อุโลกะยะตัง ปัจจาปะติสสะ วา เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง ยะอิสานัสสะ วา เทวะราชัสสะ ทะชะคัง อุโลกะยะตัง ยัมภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิเยถาปิ โนปิ ปะหิเยถา ตัง กิสสะเหตุ สะโก หิ ภิกขะเว เทวานะมินโท อะวีตะราโค อะวีตะโทโส อะวีตะโมโห ภีรุ สัมภี อุตตะราสี ปะรายีติ อะหัญจะ โข ภิกขะเว เอวัง วะทามิ สัจเจ ตุมหากัง ภิกขะเว อะรัญญะคะตานัง วา รุกขะมูละคะตานัง วา สุญญาคาระคะตานัง วา อุปาชยะ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา มะเมวะ ทัสสะมิง สะมะเย อะนุสสะระยะถา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ มะมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัมภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โนเจ มัง อะนุสสะระยะถา อะถะธัมมัง อะนุสสะระยะถา สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ ธัมมัง หิ โว ภิกขะเว อะนุสสะระตัง ยัมภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิยิสสะติ โนเจ ธัมมัง อะนุสสะระยะถา สะวากขาโต ภะคะ อะนุสสะระยะถา อะถะธัมมัง อะนุสสะระยะถา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สังฆัง หิ โว ภิกขะเว อะนุสสะระตัง ยัมภะวิสสะติ ภะยัง วา สัมภิทัตตัง วา โรมะหังโส วา โส ปะหิ โรมะหังโส วา โส ปะหิยิสสะติ ตัง กิสสะเหตุ ตถาคะโต หิ ภิกขะเว อะระหัง สัมมาสัมพุทโธ วีตะราโค วีตะโทโส วีตะโมโห อะภีรุ อะสัมภี อะนุตตะราสี อะปะรายิติ อะปะรายิติ อะหัญจะ โข ภิกขะเว อิทะ อะปะรายิติ อิทะมะโวจะ ภะคะวา อะถะมะนา อิทัง วัตวานะ สุคะโต อะถาปะรัง เอตะถะโวจะ สัตถา อะรัญเญ รุกขะมูเล วา สุญญาคาเล วา ภิกขะโว อะนุสสะเรถะ สัมพุทธัง ภะยัง ตุมหะกะ โน สิยา โนเจ พุทธัง สะระยะถะ โลกัสเสฏฐัง นะระสัพพัง อะถะ อะถะ ธัมมัง สะเรยยะถะ นิยยานิกัง สุเทสิตัง อะถะ สังฆัง สะเรยยะถะ ปุญญักเขตตัง อะนุตตะรัง เอวัง พุทธัง สะรันตานัง ธัมมัง สังฆัญจะ ภิกขะโว ภะยัง วา สัมภิทัตตัง วา โลมะหังโส โลมะหังโส นะ เหสสะตีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะสานุภาวะโต ยักขา เนวะ ทัสเสนติ ปิงสานัง ยัมหิ เจวานุยุญชันโต รัตตินติวา มัตตันติโต สุขัง สุปะติ สุโต จะ ปาปัง กิญจิ นะ ปัสสะติ เอวะมา ทิคุณูเปตัง ปะริตตันตัง ภะณามาเห กะระณียะมัตตะกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจะ สักโก หุจุจะ สุหุจุจะ สุวะโจ จะ สะมุทโธ อะนะติมานี สันตุสสะโก จะ สุภะโร จะ อะปะกิจโจ จะ สัลลาหุกะวุตติ สันตินทริโย จะ นิปะโก จะ อะปะกัปโป กุเลสุ อะนานุกขิโต นะจะ คุธัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัฏฏะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปาณะภูตาติ ตัสสะ วะ ถาวะระวา อะนะวะเสสา ทีฆะ วะ เย มะหันตา วะ มัชฌิมา รัสสะกา อะนุกาตุรา ทิฏฐา วะ เย จะ อะทิฏฐา เย จะ ทุเร วะสันติ อะวิทุเร ภูตา วะ สัมภะเวสี วะ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุเภทะ นะติมัญเญทะ กะถะจินัง กิญจิ พยาโรสะนา ปะฏิฆะสัญญา นะัญญะมัญญะสะ ทุกขามิ ชะยะมัตตา ยะถานิยัง พุทธัง อายุสา เอกะพุทธะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโท จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ติฏฐัญจะรัง นิสสินโน วา สะยาโน วา ยาวะตัสสะ วิคะตะมิโท เอตัง สะติง อะทิฏฐายะ พระมะเมตตัง วิหารัง อิทัมมาหุ ทิฏฐิญจะ อะนุปะกัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะเขตัง นะหิ จาตุ กัปปะสะยัง ปุนะเรตีติ กะระณียะเมตตะสุตตัง สัพพะสีวิสะ ชาตีนัง ทิปะมันตะคะตัง วิยะยันนาเสติ วิสังโฆรัง เสสัญจะ ปิปะริสะยัง อะนาเขตะมิ สัพพะทา สัพพะทา สัพพะปาณินัง สัพพะโสปิ นิวาเรติ ปะริตตันตัง ภะณามะเห วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเถหิ เม ชะปะยาปุตเตหิ เม เมตตัง เมตตัง เอราปะเถหิ เม ชะปะยาปุตเตหิ เม เมตตัง เมตตัง กัณหาโคตะมะเกหิ จะ อะปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จะตุปะเทหิ เม เมตตัง เมตตัง พะหุปะเทหิ เม มามัง อะปาทะโก หิงสิ มามัง หิงสิ ทิปาทะโก มามัง จะตุปะโท หิงสิ มามัง หิงสิ พะหุปะโท สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัตตารานิ ปัสสันตุ มา กิญจิ ปาปะมาคะมา อะปะมาโณ พุทโธ อะปะมาโณ ธัมโม อะปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชชิกา สัตตะปะตี อุณานาภิ สะระภู มูสิกา คะตา เม รักขา คะตา เม ปะริตา ปะฏิกะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง เอาละ ญาติโยมสาธุชนคนดี ได้ยินได้ฟังก๋านสวดพุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อย ก็เป๋นปฏิภรณ์หื้อบรรดาญาติโยมสาธุชนตี้อยู่ท่าดาฟังกั๋นอยู่ตางบ้าน วันนี้อำเภอป่าซางตี้วัดจ๊างก๊ำนี่ก็ น้ำฟ้าสายฝนก็ชุ่มฉ่ำ ญาติโยม ตกเป๋นห่า เป๋นห่ามานี่นี่ ตั้งแต่ 5 โมงเกิ่งละ ตกหยุด ตกหยุดก็ถือว่า เออ เป๋นธรรมดา คืนนี้ก็ยังแควนน้อย ปี้น้องตางเจียงใหม่เป๋นจาใดพ่อง ตั๊กเฟซตั๊กไลน์มาเน่อ ฝนตกก่อตางหนองจ๊างคืนเป๋นจาใดพ่องเนาะ ป่าซางวันนี้ชุ่มฉ่ำเนาะ ชุ่มฉ่ำ น้ำฟ้าสายฝน กับต้านตังหลายเน่อ เอาคืนนี้ ค่ำคืนนี้ก็จะอู้เรื่องของน้ำธรรมกำสอนเรื่องบุญเนาะ กำว่าบุญโดยความหมายตางรูปศัพท์ก็หมายถึงว่าอำนาจบุญเนาะ แต่เมื่อว่าโดยความหมายทั่วไปก็กำว่าบุญใจ๊ได้ตึงฝ่ายตี้เป๋นเหตุ ทั้งฝ่ายตี้เป๋นผล บุญตี้ฝ่ายเป๋นเหตุได้แก่กุณชาติตี้เกิดขึ้นในจิตใจ๋ มันชำระจิตใจ๋หื้อผ่องใส เหนือโลภะ ความบ่โลภ ความอารีเผื่อแผ่ อโทสะ ธรรมชาติเป๋นข้าศึกแก่โทสะ คือเมตตากรุณา อโมหะ ธรรมอันเป๋นข้าศึกแก่โมหะ คือปัญญา นี้จื้อว่าบุญอันเป๋นเหตุ อันเป๋นเหตุฝ่ายเหตุนะ อันบุญอันเป๋นฝ่ายเหตุเนาะ ส่วนบุญตี้เป๋นฝ่ายผลก็ได้แก่ความสุขความเจริญ อันมีประการต่างๆ ซึ่งเกิดขึ้นจากเหตุก็คืออโลภะ อโทสะ อโมหะเนาะ ดังกล่าวแล้วนั้น อันเป๋นบุญตี้พระพุทธเจ้าทรงหมายเอาในพระพุทธภาษิตว่า หมู่เธออย่าไปกั๋วบุญเลย หมู่เธออย่าไปกั๋วบุญเลอะ อย่าไปกั๋วบุญเน่อ หมั่นทำบุญกั๋นไว้ บุญมีตึง 10 ประก๋าน บุญหลายๆ อย่างเนาะ หื้อตานก็แม่น จ้วยเหลือคนอื่นก็แม่น อนุโมทนาบุญก็แม่น กำว่าบุญนี้เป๋นจื้อแห่งความสุขนะ สุขทั้งหลับทั้งตื่น ทั้งยืนทั้งเตียว ทั้งเคี้ยวทั้งกิ๋นตวยเนาะ อันนี้เป๋นเรื่องของบุญตี้เฮาต้านตังหลายต้องใส่ใจ๋ ต้องเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ หนองจ๊างคืนยังบ่ตกเตื้อเจ้า โอ้ ป่าซางนี่ โอ้ น้ำเลอะล้นได้มาเดี๋ยวนี้นะญาติโยม เพราะฉะนั้น เรื่องของบุญนะ ผลของบุญอันจะเป๋นเครื่องอนุกูลแก่วิริยะอุตสาหะในก๋านทำบุญยิ่งๆ ขึ้นไป อันความสุขความเจริญตี้เป๋นตั๋วผลของบุญนั้น ย่อมจะบังเกิด ย่อมจะบังเกิดขึ้นแก่สาธุชนผู้ทำบุญไว้ในก๋านตังสอง ก็คือ ปฏิสนธิกาล ในปฏิสนธิกาลและในประวัติกาล ในปฏิสนธิกาลได้แก่เวลาตี้สัตว์มาถือปฏิสนธิเนาะ ถ้าสัตว์ตั๋วใดมาปฏิสนธิคือมาเกิด ถ้าสัตว์ตั๋วใดได้ทำบุญ ได้ทำบุญแล้วก็มีอำนาจแห่งบุญตี้จะส่งผลหื้อได้ ผู้นั้นได้รับสิ่งตี้ดีตี้งามเนาะ สมบัติหกประก๋านก็คือ คติสมบัติถึงพร้อมด้วยคติ คือผู้ตี้ทำบุญไว้จะได้บังเกิดในสุคติ ได้แก่มนุษยโลก เทวโลก พรหมโลกเนาะ คติสมบัติ กาลสมบัติก็ถึงพร้อมด้วยกาล คือบังเกิดในสมัยตี้มีกำสอนของพระพุทธเจ้ายังปรากฏอยู่ในโลก และเกิดในสมัยตี้สมควรแก่ก๋านบำเพ็ญกุศล บ่วุ่นวายด้วยภยันอันตรายตังหลาย ประเทศสมบัติก็คือถึงพร้อมด้วยประเทศ คือบังเกิดในประเทศหรือถิ่นตี้นับถือพุทธศาสนา สี่ กุลสมบัติก็คือถึงพร้อมด้วยตระกูล คือได้บังเกิดได้อยู่ในตระกูลตี้เลื่อมใสพุทธศาสนา เป๋นตระกูลตี้ประพฤติดีปฏิบัติชอบต๋ามแนวแห่งคำสอนของพระพุทธศาสนา ห้า อุปธิสมบัติก็คือถึงพร้อมด้วยร่างก๋าย คือเกิดมามีอวัยวะร่างก๋ายสมบูรณ์ บัติ ก็คือเถิงพร้อมด้วยความเป๋น ก็คือความเป๋นคนสัมมาทิฏฐิ บุญมีบาปมี ความหันว่าโลกนี้มีกรรมเป๋นของต๋น ทำดีได้ดี ทำชั่วได้ชั่ว ดังนี้เป๋นต้น รวมสมบัติหกประก๋านดังกล่าวมาเนี้ย เป๋นผลแห่งบุญตี้เกิดขึ้น เฉพาะแก่ผู้ตี้ทำบุญไว้นะ เฉพาะแก่คนตี้ทำบุญไว้เต้าอั้นน่ะนะ คนตี้บ่ทำบุญก็บ่เกิดแหละ และจะเป๋นผลิตผลปฏิสนธิก๋าน คติสมบัติเถิงพร้อมด้วยสิ่งตี้ดี กาละสมบัติบังเกิดในสมัยตี้กำสอนของพุทธเจ้าปรากฏ ประเทศะ เถิงพร้อมด้วยประเทศ บังเกิดในประเทศตี้มีพระพุทธศาสนา คนตี้เปิ้นมีบุญทำไว้ก่อนก็จะได้อย่างนี้นะ กุละสมบัติก็คือเถิงพร้อมด้วยตระกูล เกิดในตระกูลดีว่าอั้นเต๊อะเนาะ อุปธิสมบัติก็เถิงพร้อมด้วยร่างก๋ายสมบูรณ์ บ่วิกลวิการ ทุพพลภาพ บ้าใบ้บวกเนาะ บอดหนวกนะ อันนี้คือทำบุญไว้ก่อน ก่อนตี้จะมาเกิดนี่นะ หก แล้วก็ทิฏฐิสมบัติก็เถิงพร้อมด้วยความเป๋น คือมีความหันว่าโลกนี้มี โลกหน้ามี แล้วคนตี้มีอำนาจแห่งบุญนี่นะ เถิงพร้อมด้วยร่างก๋ายสมบูรณ์ เปิ้นฮ้องว่า เป๋นผู้มีผิวพรรณก็งาม สุวรรณต๋า เสียงก็ม่วนนะ เสียงหวานนะ เสียงกังวาน เหมือนนกกาละเวกนี่นะ เปิ้นว่านะ เป๋นผู้มีสวดทรงองค์เอว ห้างบาง เนี่ยวะ แอวบางห้างแค้ว แอวบางห้างแค้ว อย่างตี้เขาว่ากั๋นเล่นนะ แอวบางห้างแค้ว ขี้แป๊วเต๋มปุ๋มนะ อันนี้ก็อาจจะบ่ใจ้เนาะ แอวบางห้างแค้ว แอวอย่างแมงใบ้อะ แอวนี่เอามือว้องจอดกั๋นอยู่นะ บางคนนะ เป๋นสาวเป๋นหน้า เป๋นแอวบางห้างแค้วเนาะ แฟนใผน่ะ แม่บ้านใผน่ะ โอ้ งามพีดีด้วยแต๊ แอวบางห้างแค้วเนี่ย เปิ้นว่าอี้นะ เปิ้นฮ้องว่า ผิวพรรณก็ดี เสียงก็ม่วน สวดทรงก็ได้ แล้วก็เรือนร่างก็ดีนะ ผิวพรรณวรรณะเปล่งปลั่งเนาะ บ่อ้วนเกินไป บ่ผอมเกินไปนะ เปิ้นฮ้องว่า บ่ขี้หลับ บ่ขี้นอน บ่ขี้เหงาหลับเนาะ บางทีหื้อมันพอดีพอดีอะนะ อย่างนางผุสดีอะ เปิ้นขอปอนเนาะ เวลาตั้งต๊องปามานก็จะไปหื้อต๊องใหญ่ เวลาเกิดลูกมาแล้วก็สุมาเต๊อะ ถันก็ว่านมจะไปหย่อนยานเนาะ ลูกกิ๋นนมแล้วก็จะไปหื้อนมยานนี่เนาะ สุมาเต๊อะ จะไปหื้อนมยาน ถันอย่าไป อย่าถันอย่าหย่อนนี่นะ ก้นอย่าย้อย อี้ว่าอี้นะเนาะ ต๊องอย่าลาย ว่าอี้นะ อันนี้เปิ้นว่าในธรรมเตสนามหาจาตุ สมบัติเหล่านี้เป๋นผลแห่งบุญ ได้เฉพาะอำนาจบุญเท่านั้น อันนี้รวมเรียกว่าอุปธิวิบัติ คือความเถิงพร้อมด้วยร่างก๋ายนี่นะ คืออันนี้ผลของก๋านทำบุญไว้ก่อน แล้วมาเกิดเป๋นมนุษย์ ญาติโยมตังหลาย เพราะฉะนั้น ทิฏฐิก็เถิงพร้อมด้วยสัมมาทิฏฐิ มีความหันถูกต้อง โลกนี้มีแต๊ รวมสมบัติหกประก๋านเนี่ย เป๋นผลแห่งบุญตี้เกิดขึ้นเฉพาะแก่ผู้ตี้ทำบุญไว้เต้าอั้น อย่างเฮาจะต๋ายนะ เฮาจะต๋ายจาตินี้ตั๊วเนาะ จาตินี้เฮาจะล้มหายต๋ายจาก เฮาก็ทำบุญไว้ อย่างอาตมาภาพเจิญจวนญาติโยมตังหลายนะ ทำบุญนั้นทำบุญนี้ กฐินก็ทำบุญไป บ่ใจ้หื้อทำบุญเป๋นปันเป๋นหมื่นหรอก เออ จะตานขันข้าวก็ขัน 50 บาทเนาะ ทำบุญก๋องทุนหั้นก๋องทุนนี่เนาะ ใก้จะสิ้นปี๋แล้วเนี่ย อันนี้ก็เป๋นก๋านทำบุญ อย่างอาตมาทำบุญอายุวัฒนมงคลน่ะ ก็เป๋นเงินตี้ได้หาจะเก็บหอมรอมริบไว้จากญาติโยมมาฮอมกั๋น คนละเล็กคนละน้อยก็ได้มา คนนั้นถวาย 100 คนนี้ถวาย 200 กว่าจะเถิง 1 ปี๋เนี่ย เฮาก็มีงานบุญส่วนตั๋วเนาะ อาตมาภาพก็บ่ได้ไปเดือดร้อนฮ้อนใจ๋ใผ ศรัทธาบ้านพระบาทก็ดี บ้านป่ามุ่นก็ดี บ้านบ่อหินก็ดี เปิ้นทำบุญก็คือทำ บ่ทำก็บ่เป๋นหยัง ขอเมตต๋าป้อหลวงบ้านเปิ้นจ้วยประชาสัมพันธ์เนาะ ใผจะเอาอันนั้นมา อันนี้มา อันความเป๋นจริงนะ ตี้เปิ้นทำเปิ้นก็ตึงทำนะ อันคนบ่ทำมันก็ตึงบ่ทำ อย่างเฮาไปฟังธรรมสัญจรน่ะ ฟังเทศน์ธรรมสัญจรแต่ละหมู่บ้านนี่นะ คนไปเปิ้นก็ตึงไป ญาติโยม คนม่วนม่วน เปิ้นม่วนไป เปิ้นก็ตึงม่วนไป อันคนบ่ไปมันก็ตึงไป ญาติโยม เปิ้นจะขึ้นจ๊างคำม้าคำ ขึ้นฮอ ขึ้นเครื่องบิน มันก็ตึงไป เพราะฉะนั้นมันตึงมีหลายประเภทหรอก อันนี้ทำหื้อเฮาฮู้ เฮาหันว่า โอ้ ก็เปิ้นไปกิ๋นไปตานก็ยังไป บางคนก็ไปมีเลสนัยแหละวะ ไปก็ไปเอาข้าวเอาของเปิ้นมา ห่อบ่ปอ สองห่อบ่ปออะ เปิ้น ตางปี้น้องตางเจียงใหม่เนี่ย เขารถด่วนขบวนพิเศษก็ดี โครงก๋านคุณภาพชีวิตก็ดี เปิ้นจะเอามัดติดเก้าอี้เลย คนตี้นั่งตางหน้า เปิ้นก็จะหยิบเอามัดเป๋นชุดเป๋นชุด เปิ้นบ่จะหื้อลู่กั๋นนะ เปิ้นบ่หื้อลู่กั๋นนะ อาตมาเกยไปเตสน์วัดป่าบงหลวงเนาะ ครั้งนึ่ง หลายปี๋ละ โอ้ เปิ้นไปก็เป๋นสามสี่ปันปู้นน่ะ มืดฟ้ามัวดิน แล้วก็เตะธรรมาสน์ได้ เปิ้นหื้อนั่งสูงไงนะ ปู้นน่ะ ประมาณสักเมตรป๋ายปู้นน่ะ ขึ้นบันได ไต่บันไดขึ้นตางหลังธรรมาสน์ ปวดเท้าพอมันนึงหัวจิ่มมายังหนอนแหละ คนเปิ้นไปนะ ก็ไปแล้ว โอ้ เปิ้นไฟแสงสีเสียงเนาะ มือถือไมค์ไฟส่องหน้านะ เตสนาธรรม ก็เป๋นตี้ละเมาเอาใจ๋เนาะ วัดป่าบงหลวงก็ไปเตสน์มาแล้ว อดเท่าคนนัก ครั้งนึ่งในชีวิต โดยก๋านประสานงานของต้านพระครูเจ้าอาวาสวัดต้าต้นกวาวเนาะ พระมหาเปรียญรุ่นน้อง แต่ว่าอายุเปิ้นสูง อันนี้เป๋นเรื่องตี้ได้ทำบุญ อาตมาภาพก็ได้บุญ ธรรมเทศนาใหม่ทุกวันน่ะ อาตมาภาพก็สะสมแต้มมาลอ จัดก๋านบรรยายธรรมะมา 17 ปี๋เนี่ย เจ๊า 1 ชั่วโมงเนาะ แลง 2 ชั่วโมง บางวันก็ 3 ชั่วโมงเนี่ย ถ้าวันจันทร์ก๋านปุ๊ด จันทร์ก๋านปุ๊ดนี่ก็เจ๊า 1 ชั่วโมง บ่าย 1 ชั่วโมง แลง 2 ชั่วโมงเนี่ย ติดกั๋นไปเลยน่ะ แล้วก็คิดเป๋นสัปดาห์ลอ คิดเป๋นเกิ่งเดือนลอ คิดเป๋นเดือนลอ คิดเป๋นปี๋ลอ ตัดออกไปสัก 5 วัน 10 วันเนาะ ตี้บ่ได้จัดรายก๋าน หรือ 10 วันเนาะ 365 วันน่ะ ก็เหลือ 365 เหลือ 355 ไอ้ตอนเนาะ จะได้จัดรายก๋านนี่นะ ก็จัดมาเรื่อยๆ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เป๋นธรรมะ เป๋นกำสอนในตางพระพุทธศาสนา กับบรรดาญาติโยมสาธุชน ปี้น้องตัง หยังก็ โยมแม่ครูมาริวัลย์ ชัดเจนอยู่เนาะ ตางปู้นเนาะ หมู่ตางเจียงใหม่เป๋นจาใดพ่อง สายตางเจียงใหม่ ปี้น้องเวียงป่าเป้าฟังอยู่เนาะ 29 นาที 30 นาทีละ ฉะนั้น โยมแม่ครูมาริวัลย์ เจริญเนตร สารอัน เปิ้นฮ้องไงวะ หนอนจั้งคืน เปิ้นบอกว่ายังบ่ตกเตื้อ โอ้ ตางป่าซางนี่น้ำเลอะเลิ่นแล้วมันดีนะ ออกไปตางนอกหน้าต่างเนี่ย ปดโธ่ น้ำเลอะเลิ่น ออกไปตางหลังวัดเนี่ย น้ำสระก็จัดหลายแล้วนะ 2-3 วันก่อน ตะคืนนี่ก็ลง เกือบคืนฮุ่งตะคืนนี่นะ แต่ว่าแม่แลงมาไล่เต๊อะ อันเนี้ยคือบุญตี้เฮาได้ทำ อนุเจ้าวัดไหนเปิ้นเจิญจวนก็ทำไปเต๊อะ เปิ้นบ่ใจ้หื้อทำบุญนักหรอก หื้อทำบุญ ทำบุญ จะไปหื้อทำบุญนัก แต่ทำบุญเรื่อยๆ นะ ทำไปเรื่อยๆ มีน้อยก็ทำน้อยไป บ้านเฮาก็บ่ละ บ้านเปิ้นก็บ่ละ อาตมาภาพเป๋นตุ๊เจ้า อาตมาภาพก็ทำนะ บ่ใจ้ว่า เออ บอกหื้อเปิ้นทำ อย่างตุ๊เจ้าเปิ้นก็มีรายก๋านเก็บสตางค์กั๋นหรอก ตุ๊เจ้ามรณภาพ เปิ้นก็ไปฮอมกั๋น เต้าตี้มีจะฮอมได้ อาตมาภาพก็เป๋นประธาน อปต. เนาะ อปต. เวลาตุ๊เจ้าอาพาธป่วย ตุ๊เจ้ามรณภาพคือต๋าย ตุ๊เจ้าอาพาธ ตุ๊เจ้ามรณภาพก็ไปจ้วย ไฟไหม้น้ำท่วมก็ไปจ้วยนะ อันนี้เปิ้นฮ้องว่าภัยธรรมชาติ อัคคีภัย วาตภัย อุทกภัยนะ ไปจ้วย ทำอาหารไปนะ อย่างทุกวัน ทุกต้นเดือนของ ทุกๆ เดือนก็เลี้ยงอาหารก๋างวันละอ่อนเนี่ย คราวแล้วนี้ก็เป๋นก๋วยเตี๋ยวผัดเนาะ ต่อไปนี้ก็คงจะเป๋นประเภทข้าวเนาะ หื้อละอ่อนได้กิ๋น ได้บริโภค เลี้ยงข้าวเลี้ยงน้ำละอ่อนเดือนละหนึ่งครั้ง ก็ทำกั๋นมาทุกๆ ครั้ง ก็บ่ได้ไปแข่งกับใผ บ่ได้ไปเซาะตี้เปิ้งกับใผเนาะ ก็ต้องเปิ้งตั๋วเก่าอยู่ตลอดมา ทุกสิ่งทุกอย่างถือว่าไปต๋ามระบบของมัน ไปต๋ามอัตลักษณ์ ถ้ามีจิตใจ๋กึ๊ดจะทำมันตึงได้ เพียงแค่กึ๊ดก็พิชิตไปหนึ่ง ไปเกิ่งนั่นนะ เพียงแค่เฮากึ๊ดมันก็ไปเกิ่งนึ่งแล้ว ถ้าเฮาบ่กึ๊ดจะทำมันก็ตึงบ่ทำนะ โยมแม่ทองคำ ทิพย์วงศ์คำ เสาหินเป๋นจาใดพ่อง ฝนตกอยู่เนาะ ฝนคงจะตกเนาะ กะลึ่งกะลั่ง กะลึ่งกะลั่งนี่ อาตมาภาพก็เหลือแถม 4-5 นาทีก็จะนำรายก๋านจะต้านไปก่อนเนาะ เพราะฉะนั้น ส่วนบุญตี้ได้ผลไปกับประวัติก๋าลนั้นก็คือ ตั้งต้นตั้งแต่ปฏิสนธิก๋าล เวลาตี้ถือเกิดปฏิสนธิไปจ๋นเถิงมรณกาล ก็คือเวลาต๋าย ระหว่างนี้เปิ้นฮ้องว่าประวัติก๋าล แป๋ว่าก๋านตี้ชีวิตเป๋นไปอยู่ ในประวัติก๋าลนี้ บุญจะส่งหื้อเป๋นความสุข ความเจริญ ต๋ามหล่อเลี้ยงชีวิตอยู่ตลอดไป และเมื่อจะหื้อผลย่อมปรากฏทางสัตว์ปัญจทวาร และเมื่อจะหื้อผลย่อมปรากฏทางปัญจทวาร คือทวารตังห้า ได้แก่ ตางต๋า ตางหู ตางหูดัง ตางลิ้น ตางร่างก๋าย คือทวารตังห้าเนี่ย จะได้ฮับแต่อารมณ์ตี้ดีเนาะ ฮับตี้ดี อารมณ์ตี้ดี ตางต๋าจะได้หันรูป หันแต่รูปตี้สวยงาม อนุโมทนากับโยมนายกาแฟเนาะ แม่เลี้ยงกาแฟ 100 แก้วต่อวันเนาะ ตลอดกาลนานเทอญเนาะ คือมันได้ 100 แก้วต่อวันสัก 10 ปี๋เนาะ ได้ 10 ปี๋ ก็คงจะได้รถใหม่แล้วเนาะ น่าจะยินดีเนาะ ตางต๋าก็จะยินดี ตางหูเสียงก็ม่วน ตางหูดังก็ดมแต่กลิ่นตี้ปอใจ๋จื้นใจ๋ ลิ้นก็ได้ริมรสแห่งอาหารตี้อร็ดอร่อย ประณีตวิจิตรบรรจง ตางก๋ายก็จะได้ฮับสัมผัสต่างๆ อันเป๋นตี้สบายก๋าย บ่เย็นเกินไป บ่ฮ้อนเกินไป บ่อ่อนเกินไป บ่แข็งเกินไป เป๋นต้น รวมแล้ว เหตุแห่งบุญในประวัติก๋าลตี้เป๋นผลตางทวารตังห้าดังกล่าวมาเนี้ย จะบังเกิดมีแก่ผู้ตี้ทำบุญไว้ตลอดกาลตี้ยังมีชีวิตอยู่ และจะเกิดขึ้นนักน้อยนั้นน่ะ บางพ่องก็ต๋ามแต่ก๋ำลังบุญตี้ทำไว้ คือคนตี้ทำบุญไว้ในอดีตชาติมา บุญก็จะตวยมา ถ้าบ่เกยทำบุญก็อู้นักอยู่นะ อย่างเฮาจาตินี้เฮาเกิดมา เฮาเกยทำบุญก็ เฮามีความสามารถตี้จะตานกฐินได้ก็ โดยเฮาเป๋นเจ้าภาพเองนะ บ่จะไปตวยเปิ้น ตวยเปิ้นนี่เฮาเปิ้นว่าร่วมเขาเป๋นเจ้าภาพกฐิน แต่ถ้าเฮาเป๋นเจ้าภาพ แต่อาตมาภาพมีบุญหน้อยนึ่ง กฐินก็เกยมาตานละ ตี้วัดบ้านเกิด ผ้าป่าก็เกยตานละเนาะ ผ้าป่าก็เกยตาน กฐินก็เกยตาน กฐินนี่ตานปี๋ 2532 เนาะ 32 ตี้วัดบ้านเกิด สมัยนั้นตั๋วปัจจัย อยู่วัดดอนเมือง สมัยนั้นก็ตั๋วปัจจัยแค่ 120,000 เนาะ 120,000 ละซื้ออุปกรณ์เกี่ยวกับเครื่องตั้งบำเพ็ญกุศลศพละ โลงเย็น ตาลปัตร พัดวี สัพพะทน อะหยัง โต๊ะ เปิ้นฮ้องว่าโต๊ะหมู่ตี้เปิ้นเอาตั้งแบบกรุงเทพฯ อะ ซื้อมาก็ประมาณ 7-8 หมื่น สมัยนั้นนะ ยังบ่เถิงแสนเนาะ ซื้อโลงเย็นมา ซื้อ เปิ้นฮ้องว่าโลงทองชั้นนอก กรอบโลงทองชั้นนอก ตานเมื่อปี๋ 2532 ทุกวันนี้ก็คงยังอยู่ตี้วัดต้นเผิ้งอยู่เนาะ เปิ้นก็ใจ๊เป๋นบางกรณี อันนี้เป๋นเรื่องตี้ทำ ผ้าป่าก็ตานละ กฐินก็ตานละ เป๋นเจ้าภาพเองนะ สมัยนั้น อยู่วัดดอนเมืองเนาะ ก็ได้ฮับสายทานศรัทธาจากญาติโยมมาจ้วยกั๋น รถตู้มาประมาณหกเจ็ดคัน สมัยนั้นนะ มาเปิ้นก็มาแอ่ว ตานแล้วก็ปิ๊ก ยังมีรูปภาพอยู่ เก็บรูปภาพไว้เป๋นตี้ระลึกอยู่ เมื่อปี๋ 2532 ละ ญาติโยมตังหลาย สมัยนั้นยังเป๋นตุ๊เจ้าอยู่กรุงเทพฯ ยังบ่ได้ปิ๊กมาอยู่บ้านเฮาเตื้อ อันนี้ก็อู้เอิ้นเจริญปอนหื้อญาติโยมตังหลาย อันนี้คือบุญ เนี่ยของต่างๆ เหล่านี้เฮาทำได้ เฮาก็ภูมิใจ๋ญาติโยม เฮาทำได้เฮาก็ภูมิใจ๋ นึกเถิงบุญกุศลน่ะ แม้เฮาจะหลับจะนอน เวลาเฮาหันเปิ้นกิ๋นเปิ้นตาน ตานเหนือตานใต้ใก้ไก๋นะ เปิ้นมาเป๋นเจ้าภาพ บางคนนี่ อ๋อ นึกว่าจะมาหลาย 30,000 ก็เป๋นเจ้าภาพกฐินได้ ไปว่าเปิ้น ตั๋วยังบ่มีปัญญาเลย ญาติโยมตังหลาย อาตมาภาพนี่ถือว่าเป๋นต้นคิดเนาะ เป๋นต้นทุน เป๋นต้นแบบ เป๋นต้นคิด แล้วมาตางนั้น แล้วบ่ได้อิจฉาใผ ความเปิงปอใจ๋มันตึงมีระดับของมันหรอก แต่ก่อนนี่เฮาเป๋นวัยรุ่น มันก็ไปแถมอารมณ์นึ่งเนาะ ก๋างคนขึ้นมาเนาะ ก็เป๋นแถมอารมณ์นึ่ง บ่าเดี่ยวนี้สูงวัยเป๋น สว ละ ก็ไปแถมอารมณ์นึ่ง เฮาจะไปปฏิเสธ บางคนแก่แล้วเฮาเป๋น 10 ปี๋ปู้น ก็ยังละอ่อนอะ เป๋นแก่แล้วเฮาก็ยังมีความคิด ยังบ่เป๋นความคิดเป๋นผู้ใหญ่เลย อาตมาภาพนี้มีความฮู้สึกว่า จ๋ำความว่า เปิ้นฮ้องว่า จริตอัธยาศัยของตั๋วเองเนี่ย เริ่มจะเป๋นผู้ใหญ่ตั้งแต่อายุ 17 อะ จ๋ำได้อยู่ อายุ 17 ปี๋นี่ ความเป๋นผู้ใหญ่มันบ่งชัดอยู่ในตั๋วเฮาเลยว่า เออ บ่อยากจะคบหมู่ละอ่อนนะ ส่วนมากจะคบผู้ใหญ่ คนตี้เปิ้นสูงศักดิ์กว่า เป๋นไปตางตุ๊ลุงครูบาอาจ๋ารย์ปู้นนะ ไปหาคนเฒ่าคนแก่ผู้สูงวัยตังนั้นน่ะ นะ อันนี้พอไปอยู่กรุงเทพฯ ก็เจ้นเดียวกั๋น ก็เป๋นหน้าตี้ของความเป๋นครูนะ ก็ทำอย่างอี้มาโดยตลอด อันนี้จริตอัธยาศัย วันนี้รายก๋านเสียงธรรมก่อนหลับต๋า อู้อรรถสาระ แต่ละวันแต่ละวันเนี่ย ความคิดมันเกิดขึ้น เปิ้นฮ้องมันผลิตผล เปิ้นฮ้องว่า มันผลิตดอกออกผล มันออกจ้อออกฮวง ออกจ้อออกฮวง เป๋นปุ๊กเป๋นเง้า เป๋นปุ๊กเป๋นพวงเนาะ คนไทยเปิ้นว่าเป๋นพวง บ้านเฮาเปิ้นว่าเป๋นปุ๊ก ซื้อลำไยเป๋นพวงพวงเลยอะ บ้านเฮา โอ้ ลำไยเป๋นปุ๊ก เป๋นปุ๊ก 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 เป๋นกั๊ว เป๋นกั๊วอี้อะ อันนี้เป๋นเรื่องตี้นำมาอู้เอิ้นเจริญปอนประจ๋ำเมื่อค่ำยามแลงนี้เน่อ ญาติโยมตังหลายจะไปลืมเน่อ วันตี้ 14 เดือนหน้า อาจจะเจิญร่วมทำบุญเป๋นเจ้าภาพขันข้าวเนาะ ขันข้าวตานหาป้อหาแม่ หาปี้หาน้อง อาวอาลุงอู่ป้าตังหลาย ตี้ล้มหายต๋ายจากไป แล้วก็จะไปลืมตานไว้หื้อเฮาตวย อาตมาภาพก็ตาน 19 ขัน ตานหาป้อหาแม่ คนขันคนขันนะ ตานหาน้องตี้ต๋ายไปคน หายไปคนเนี่ย อันนี้เป๋นเรื่องตี้นำมาอู้เอิ้น เจริญปอนแม่เลี้ยงกาแฟ สาธุเจ้า ทราบสี่ขันเจ้า ทราบสี่ขันเนาะ แล้วส่งไลน์มาเน่อ เจ้า ฝนตกก่อเลยเนี่ย วันนี้ฝนบ่ตกเจ้า แต่ว่าตกอย่างหนักละเจ้า โอ้ บ่าเดี่ยวนี้มาตั้งแต่ 5 โมงเกิ่งแล้วเลยเนี่ย ตรงนี้บ่ตกเจ้า ตกตะวานักเจ้า ตะวาบ่ตก เจ้า ตะวานี่มีเมื่อหัวค่ ำ ตกทั้งคืนนะเจ้า คนฟ้าเดียวกั๋นเนี่ย มันยังเหมือนกั๋นได้ บ่ต้องอย่างนั้น มันต้องทีละปี๋ บ่ตกแต่สารกลางตกอย่างหนักเลยก็มีอะ มันบ่เถิงกั๋นนะเจ้า แม่น้ำคั่นนั่นนี่เนาะ ของชลประทานน่ะ เจ้า เจ้า สาธุ สาธุเน่อ ไปวัดพระธาตุดอยสุเทพนะเจ้าน่ะ บ่ได้ขึ้นไป ลองมีก๋างาน เจ้า อัน โยมไปนอนค้างคืน ถ้าไปก็อย่าให้ปะกั๋นนะกะ เจ้า เจ้า สาธุ สาธุ เจ้า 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 เอาละ สมสมัยได้เวลา ปั๋นปอนหื้อต้านตังหลายเน่อ วันพูกวันศีลเนาะ วันพูกวันศีล แล้วก็บ่ได้เจอกั๋นเน่อ วันพูกนี่นะ เพราะเป๋นวันศุกร์ ญาติโยมก็คงจะมีรายก๋านอื่นเนาะ ตึกแค่ 6 โมง ตึกแค่ทุ่มเนาะ วันพูกนี้เป๋นวันศุกร์ เป๋นวันพระวันศีล รายก๋านอื่นก็จะเตสนาธรรมเอาเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขี ทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญ